بسم الله الرحمن الرحيم. الحمد لله رب العالمين، وعلى آله وصحبه أجمعين. އާދެ، އަޅުގަނޑުމެންނަކީ ﷲ ތަޢާލާގެ ރަޙްމަތާއެކުގަ ވަރަށް ބޮޑު ނަޞީބެއް ޙާޞިލުވެފައިވާ ބައެއް. އެހެން ނޫންތޯ؟ އާދެ، އަޅުގަނޑުމެންނަކީ ތައުޙީދުގެ ކަލިމަ ކަމުގައިވާ لا إله إلا الله محمد رسول الله މި ކަލިމާގެ އަހުލުވެރިން. އާދެ، އަޅުގަނޑުމެންނަށް މި ނިޢުމަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވަނީ އަޅުގަނޑުމެން ކުރި އެއްވެސް މަސައްކަތަކާ ނުލާ، އަޅުގަނޑުމެން ކުރި އެއްވެސް ކަހަލަ ބުރަ އެއްވެސް ކަމަކާ ނުލާ، ﷲ ތަޢާލާ މި ބޮޑުވެގެންވާ ނިޢުމަތް އަޅުގަނޑުމެންނަށް ދެއްވާފައިވަނީ. لا إله إلا الله މި ކަލިމާގެ އަހުލުވެރިޔަކަށް ވުމުން އަޅުގަނޑުމެން ހުރިހާ މީހުން ވެސް، އަޅުގަނޑުމެން ހުރިހާ އެންމެން އުފާކުރަން ޖެހޭ ވަރުގެ މަތިވެރި މާތް ކަލިމައެއް. މިހާ ދުރު ޒަމާންތަކެއް ވަންދެކަށް ﷲ ތަޢާލާގެ ރަޙްމަތާ އެކުގަ އަޅުގަނޑުމެންނަށް ﷲ ތަޢާލާގެ މި ކަލިމަ މަތީގަ ތިބޭ ބަޔަކަށް ވުމީ ފަޚުރުވެރިވެ، އެކަމާ ހެދި އަޅުގަނޑުމެން އުފާކުރަން ޖެހޭ ކަމެއް. އަދި މި ކަލިމަ ކިޔަން ޖެހޭ ގޮތާ ބެހޭގޮތުން އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައި ވަނީ، لا إله إلا الله މި ކަލިމަ ﷲ ތަޢާލާގެ ވަޖުފުޅު އަދާގެން ކިޔާފަ މީހަކު ސުވަރުގެ ވަންނަ ހުއްޓޭ. އާދެ، އަދި އެހެން ޙަދީޘެއްގަ ބަޔާން ކުރައްވަނީ، لا إله إلا الله محمد رسول الله މި ކަލިމަ ﷲ ތަޢާލާގެ ވަޖުފުޅު އަދާގެން މީހަކު ކިޔާފި ކަމުގަ ވާ ނަމަ، ނަރަކަޔަށް އޭނާޔަށް ޢަޛާބު ދެއްވުން ޙަރާމް ކުރައްވާފަވޭ. ކިހާ މަތިވެރި ނިޢުމަތެއްތޯ؟ ކިހާ މަތިވެރި އަޖުރު ހުރި މަތިވެރި ކަމެއްތޯ؟ އަދި ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ لا إله إلا الله މި ކަލިމާގެ އަހުލުވެރިންނަށް ވުމާ އެކުގަ އެ ކަލިމަ ﷲ ތަޢާލާގެ ވަޖުފުޅު އަދާގެން ކިޔާ ބައެއްކަމުގަ ލެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.